హాయ్ ఫ్రెండ్స్, వెల్కమ్. ఈరోజు మనం అలెక్స్ జూనియర్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రం వాడాలి. లెట్ us స్టార్ట్. అలెక్స్ జూనియర్ సిరప్ ని గ్లెన్మార్క్ ఫార్మాస్యూటికల్స్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది. మరి దీని ఎంఆర్పి మనకి 60 ml గాను ₹87. ఇప్పుడు మనం అలెక్స్ జూనియర్ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీన్ని ప్రధానంగా చిన్నపిల్లలలో దగ్గు తగ్గించడానికి ఉపయోగిస్తారు. అదేవిధంగా ఈ అలెక్స్ జూనియర్ సిరప్ అనేది ఒక యాంటీ అలర్జిక్ మందు. దీనిని జలుబు, ముక్కు కారటం, కళ్ళ నుండి నీరు కారటం, ముక్కు పట్టేయడం లాంటి లక్షణాలను తగ్గించడానికి కూడా ఉపయోగిస్తారు. ఇది ప్రధానంగా చిన్నపిల్లల్లో ఉన్న మ్యూకస్, ఇది ఊపిరితిత్తుల్లో మరియు ముక్కులో ఉన్న మ్యూకస్ చీముడిని పలుచుగా చేసి మనకి అది బయటకు వచ్చే విధంగా చేసి ఈజీగా ఊపిరి అందే విధంగా చేస్తుంది. అదేవిధంగా మనకి మెదడులో ఈ దగ్గును కంట్రోల్ చేసే అటువంటి యాక్టివిటీని తగ్గించి మనకి ఈ దగ్గుని కంట్రోల్ చేస్తుంది. ఇప్పుడు మనం ఈ అలెక్స్ జూనియర్ సిరప్ ఏ విధంగా పనిచేస్తుంది మరియు ఈ అలెక్స్ జూనియర్లో ఏ అవస్థలు ఉంటాయో తెలుసుకుందాం. దీనివల్ల మీకు ఈ అలెక్స్ జూనియర్ సిరప్ అని కొంత అవగాహన వస్తుంది. ఈ అలెక్స్ జూనియర్ సిరప్లో ప్రధానంగా 2 అవస్థలు ఉంటాయి. ఇక్కడ మనకి ఇమేజ్లో చూపించిన విధంగా ఈ 2 అవస్థలు ఉంటాయి. ఇందులో మొదటిది క్లోరోఫెనరమిన్ మాలియేట్. ఇది యాంటీ అలర్జిక్ మందు. ఇది తుమ్ములు, ముక్కు కారడం మరియు కళ్ళ నుండి నీరు కారడం లాంటి లక్షణాలు తగ్గిస్తుంది. రెండవది డెక్స్ట్రోమెథాఫిన్ హైడ్రోబ్రోమైడ్. ఇది బ్రెయిన్ లో దగ్గుకు సంబంధించిన యాక్టివిటీని తగ్గించి చిన్నపిల్లల్లో దగ్గును తగ్గిస్తుంది. ఇప్పుడు అలెక్స్ జూనియర్ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ గురించి తెలుసుకుందాం. దీనివల్ల సాధారణంగా నిద్రమత్తు, మైకం, పొత్తి కడుపులో నొప్పి, వీక్నెస్ లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు వెంటనే డాక్టర్ని సంప్రదించాలి. ఇప్పుడు ఈ అలెక్స్ జూనియర్ సిరప్ని ఏ విధంగా ఉపయోగించాలో తెలుసుకుందాం. దీన్ని మీ డాక్టర్ చెప్పినంత సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా దీన్ని డైరెక్ట్ సన్లైట్లో ఉంచకూడదు. ఓన్లీ కూల్ అండ్ డ్రై ప్లేస్లో మాత్రమే ఉంచాలి. అదేవిధంగా దీన్ని వాడే ముందు బాగా షేక్ చేసి వాడాలి. అదేవిధంగా ఇన్ కేస్ మీరు ఒక డోస్ వేయడం మర్చిపోతే మీరు సాధారణంగా వేయవలసిన సమయానికి దగ్గర ఉంటే వెంటనే డోస్ వేయండి. లేదు, ఇది మీరు మరలా వేయవలసిన సమయానికి దగ్గర ఉంటే తప్పిన డోస్ మానేసి మీరు మరలా వేయవలసిన సమయానికి ఈ డోస్ వేయండి. ఓకే ఫ్రెండ్స్, ఈరోజు మనం అలెక్స్ జూనియర్ సిరప్ని ఏ విధంగా వాడాలి మరియు దీని యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ గురించి తెలుసుకున్నాం కదా. ఇటువంటి మరిన్ని సిరప్స్ మరియు టాబ్లెట్స్ గురించి తెలుసుకోవడానికి ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థ్యాంక్ యూ.